হুনো রে বা হুনো, যেখান কই অখান হুনিও, বুঝছো নি? রোজা গুনতা ধরলায় অত ইয়ো করিয়া তার ইজ্জত সম্মানখান রাখিও, সবে ইজ্জত সম্মানখান রাখিও। যেছা খানো গিয়া ফেলন ফাতিও না ইফতারর সময়। আমি কিতা কইয়ার অখান মেনটেনো হারাইও, হারাইয়া বুঝিও কিতা কইয়ার। বুঝছো নি কিতা কইছি? যেছা খানো গিয়া ফাঁকে না ফাঁকে দোকানো গিয়া হামাইলায়, গিয়া হামাইয়া ইফতার করলায়, বস বসাইয়া বার ফেস ফেসাইয়া বিড়ি জ্বালাইলায়, আর খারায় আর আটরায়। কিওর মাগরিবর নমাজ আর কিওর কিতা কুন্তার লগ নাই, অতানি রোজা। ইতারে রোজা কইন না, ইতারে কইন গুজা। বুঝছো নি কিতা কইছি? দয়া করিয়া রোজারে ফাদইন্যাটা দিও বালা করিয়া, বুঝছো নি? আর রোজার যতনখান করিও, রোজা যেলা ধরা লাগে অলা ধরিও, সুন্দর করিয়া, বেড়াছেড়া করিও না। আর যেছা খানো গিয়া ইফতার করিও না। ইফতার করতায় ঠিক আছে, বেফানার মধ্যে পড়ি গেছো কুনু জাগাত গিয়া, দেখা গেছে এখন ইনো না খাইলে অর না, অউ আল্লার নবীর নাম লইয়া খানা যেলা খাইতে লাগে অলা সুন্দর করি খাইয়া বারই যিও, আর রোজাগু ধরিয়ালে কুনু অসুবিধা নাই। আর জানিয়া হুনিয়া আর তুমার ব্যবস্থা আছে, ব্যবস্থা থইয়া গিয়া তুমি নাফাক দোকানো গিয়া হামাইয়া খারায়, ইতা দোকানো খাইলে তুমার রোজা খাতরা ধরিলাইবো, তুমার পুরা খাতরা ধরবো, ইখান জানিয়া রাখিও। রমজান মাস যে কুনু দিন অউক, তুমি পাক পরিষ্কার রান্দা বাড়া এগুলা খাইতায়, আর আল্লাহ আল্লাহর জিকির করতায়, তা অইলে তুমার রোজা ধরতেও কুনু অসুবিধা অইতো না। আর যদি তুমি দিকদারি করো, জিনতে তুমার রোজা অইতো না, বাদে অশ্বকালে বিপদে অনবা, সারাদিন কষ্ট করলায় রে ভাইয়াইন অকল। বুঝছো নি কিতা কইছি? বুঝছো নি? অতা কিছু জো করিও, খিয়াল করিও, একবারে যেন সবতা ছাড়ি দিলায়।